날 빛발한 신문아 내 청춘도 날 버리고 족절없이 가버렸으니 왔다 갈 줄 아는 도목을 반겨 헌덧을 때 있나 고마워 싹아 가려고 둔 가거라 기가 가도 여름이 오면 금방 초승하시라 옛부터 일러있고 여름이 가고 가을이 돌아오면 달로망통 요란해도 제저허개를 겁히지 않던 황국탄 풍붙 가을이 가고 겨울이 돌아올면 강목한 전단마람에 백설만 펄펄 휘날리엄 세계가 되고 본변 황국탄 풍붙 시무대 다시 청추를 노려보라 세상 헌님네들 인해한 말 들어보소 인생이 모두가 백년을 산다고 해도 영든 날과 잠든 날은 걱정근심 다 재험변 반사십도 못살 인생 아차 한번 죽어진변 폭망산천억홀개로나 만반진소는 살아 생전에 일배주만도 못하느니라 세워라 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 가지마르라 아까운 청춘들이 다 늙은다 세워라 가지마라 가는 세월 어쩔거나 늘어진 개수남부은 끝을 있다 대략 배달은 없고 북극투식하는 놈과 부모 부력하는 놈과 형제 화목 못하는 놈 차례로 잡았다가 저 세상으로 먼저 보내버리고 그리고 나머지 본님들 서로 저와 앉아서 한 잔 더 먹소 그만 먹게 하면서 할 일을 하면서 놀아보세요 고맙습니다 고맙습니다